తుమ్ము అనేది మన శరీరంలో సహజంగా జరిగే ప్రక్రియ. మన ముక్కులోకి దుమ్ము, ధూళి, పుప్పొడి లేదా ఏదైనా చికాకు కలిగించే పదార్థం ప్రవేశించినప్పుడు దాన్ని బయటకు పంపించడానికి శరీరం చేసే ప్రయత్నమే తుమ్ము. ఇది ఒక రక్షణ యంత్రాంగం. అయితే కొన్నిసార్లు జనం ఇతరుల ముందు ఇబ్బందిగా భావించి లేదా ఏదో పనిలో ఉన్నప్పుడు తుమ్మును ఆపుకుంటారు. కానీ అలా చేయడం చాలా ప్రమాదకరమని వైద్య నిపుణులు చెబుతున్నారు. తుమ్మును ఆపుకోవడం వల్ల కలిగే నష్టాలు ఏంటో ఇప్పుడు తెలుసుకుందాం. సాధారణంగా తుమ్ము వచ్చినప్పుడు దాదాపు గంటకు 160 కిలోమీటర్ల వేగంతో గాలి బయటకు వస్తుంది. ఈ వేగాన్ని అకస్మాత్తుగా ఆపడం వల్ల ఆ గాలి యొక్క ఒత్తిడి చెవుల్లోని యూస్టాచియన్ ట్యూబ్ ద్వారా కన్నబేరి వైపు వెళ్తుంది. దీనివల్ల కన్నబేరి దెబ్బతినడం లేదా పగలడం వంటివి జరగవచ్చు. ఇది వినికిడి లోపానికి దారితీస్తుంది. తుమ్మును ఆపినప్పుడు ఆ ఒత్తిడి ముఖం, కళ్ళు, మెదడులోని సున్నితమైన నరాలపై పడుతుంది. దీనివల్ల కళ్ళలోని రక్తనాళాలు పగలడం, ముఖంపై ఎరుపు మచ్చలు రావడం వంటి జరగవచ్చు. మెదడులోని రక్తనాళాలు కూడా ప్రభావితం కావచ్చు. తుమ్ము అనేది ఊపిరితిత్తుల నుండి డయాఫ్రమ్ కండరాల సాయంతో గాలిని వేగంగా బయటకు పంపే చర్య. దీనిని బలవంతంగా ఆపినప్పుడు డయాఫ్రమ్ కండరాలు ఒత్తిడికి గురై దెబ్బతినే అవకాశం ఉంటుంది. ఇది ఛాతీ నొప్పికి దారితీయవచ్చు. తుమ్మును ఆపినప్పుడు ఆ ఒత్తిడికి వెన్నుపూస మరియు మెడలోని డిస్కులను కూడా ప్రభావితం చేయవచ్చు. దీనివల్ల మెడనొప్పి, వెన్నునొప్పి లేదా నరాల ఒత్తిడి వంటి సమస్యలు వచ్చే అవకాశం ఉంది. తుమ్మును ఆపడం వల్ల గొంతు వెనక భాగంలో గాలి ఒత్తిడి పెరుగుతుంది. ఇది తీవ్రమైన గొంతు నొప్పికి కారణం కావచ్చు. తుమ్ము వచ్చినప్పుడు దాన్ని ఆపుకోకుండా వీలైనంత వరకు చేతిని లేదా టిష్యూని అడ్డుపెట్టి తుమ్మడం మంచిది. ఒకవేళ తరచుగా తుమ్ములు వస్తుంటే అది అలర్జీకి సంకేతం కావచ్చు. ఆరోగ్యానికి చిన్న విషయాలను కూడా నిర్లక్ష్యం చేయకూడదు.